anh xong bắt đầu anh tích. Anh cứ thấy nó ở rộng bàn đó anh mà chênh thơ lơ cơ chứ anh. Lâu tao chỉ chạy với nhà sẽ chạy. À bọn ôn bị cha ở Nam mà. Rồi đâu bọn chúm á khai ní nó bà mang ngay tiếp đọc chúm á nè. Kê đá tư thơ bọn ní bọn nu oi phúc oi mặt đai cực khí nè. Tăng rô tăng tăng mặt đai ở phúc nè miên nè miên chỉ vẫn nâu rô có sạp bắt tàu. Kê thơ kê bọ bài bân kê thơ bọn nó tư cực khí nè ấy. Ai ở cả nghe ai thơ ai mà chô lại cho mùi bố bài khí nè ấy. Nâng mò vô phúc mặt đai vô mò như vậy bò rồi hàn vậy đau chứ. Ai bị cha nó nam đâu. Hay nó bố ní nó bằng bốn. Nè. Nè. Sốt tập bài tụng ngó. Khai bốn chung về mình kết hướng thơ bốn phơ ấy là tư ôi mai ô về. Bây giờ mai ô về mà như vậy đau. Hãy bố ní nó. Đà răng xí chân nha kì vô tụi đất nông bà tê khám ai đâu bằng bốn. Kì ôi tụi căn đồng nay nó khúc nế nế à. Bà má nạp. Nế à, miền bret. Bret nhí, bret, bret nhí, bret chú mô nế. Vì tha, ô vía. Chá là có họ mai vía tổ xây. Cho ai vừa mấy chá, hả? Bà hướng nó vừa bận chân mẹ cổ cua này thì vừa lẹ anh tí tớ ai mọc bà cả cái khăn ông lai số ai cái sẽ đắp bia viết bia cáo nó ra chạy. Ấy ấy coi là nghi là ngơ má. Thà lông tớ vừa ớt cầm nó, thà lông tớ vừa prét đấy. Vừa cắt cà mai vừa cho vừa prét hay là lông ấy nhẹ bu nhẹ riêng ấy ốp rô mà sẽ chạy đi mà. Khai môn xoan ở đâu á khai rồi đâu bọn chôm nó. Cái phơ bọn phơ tiên chun mai chun của xoan. Cực cực kìa. Cái bó bài bân cái vịt nông xóm cái sàn cái ấy. Ủa tư đoàn nẹ sạp. Bà nẹ nâu rốt cái chun. Bà nẹ bà bốc mặt đai nâu rốt cái chun. Chỉ lùi chỉ cãi anh chăng tao. Rồi đâu bân chung. Hay bố ái nế hả bây giờ mấy chả. Ai bà nôm kìa mong cô anh chế. Đào mai âu khuôn ai nhá ngà sẽ chạc. À lóng. Ê anh màn câu ấy đấy hả. Thà sẽ chạy tao về bàn bù riêng này, về bàn bù riêng đấy là về mấy giá à lông. Hả? Thô bác cái ôi bột, ôi mơ nghe bốc mai của luôn ai chăng. Hả? Mơ à thô cả lãnh nam mới đấy, riêng sốt chạy đăng máu này à lông. Nó vô bài khóc nha bọn con biết có việc cắt cho mai ô với việc cắt cho đó. Vì tham mai với cả đó. Có việc bình tục đấy. À ní việc tục răng xì nó chỉ bệnh. Thông chiên mai ô với tiết là bọn con. Hay là lâu nè. Lâu dân bị cha ra nà mới bọn con. Bị cha ra nà ra bà năng mở. Nế à cọng năng. Nế. Cọng bộ năng là răng xì phóng vô tự đất nôn bà tế bọn con. Bà răng xì chứ nế bà răng xì vô bộ năng tàu vậy. Tự đất nôn bà tế. Hà lâu mai âu về nè, về mình kết cú phong về mơ ngay mai âu về nè dây đam mai âu về. Hay chồng, hay vừa mấy về tàu đắc non dương nè, về tàu đắc non bị chia chôn khám ai nè. Bọn ôm cha na mơ bản năng bà nè, mai về mình tàu tuôn qua mai về phó ai mô mà dơ, mô mà bọn ôm nó sụp khám ai, mơ bị cha na mơ bọn ôm. Đọc bộ môi liên nè sụp khám ai. Tàu ôi về chân hạ bà nè, mê về răng xí nó chân hạ bà nè. Mà ôi biết tôi chứ nói nữa về mình tôi đặt nôm. Ta mà rồi biết. Sắp thường ngày đi nào về tôi thơ một bơ đặt cỡ thơ. Bao mai về mình tôi tui chứ có phong năng bóng ổn. Vì cha nó nà tôi có khí bóng ổn. Anh từng khôn thờ con dạy. Đã anh đi dây kia xa phạm bởi ấp xâm tay tay chú
สมาดำเงินไฟเงินเตี้ยนั่นคือปะเพลือแม่สายยืดไอ้เม็ดปูยาเอ้ยแล้วไอ้แบบไม่บักกดรถนอสกขมาไอ้รถนอเนี่ยไอ้แบบมันดังเตะกดรถนอสกขมากดบางเลือพลาวล่ะอ๋อกดชลองสเปียนตะเล่กดมอตีกระนั้นกดเทงเบียร์ดังปูปูทมทมล่ะอ๋อกดรถนอสกสบายไอ้เราเอากดประชังอย่างไม่เอากดเธออย่างไม่ตามสมได้ไอ้อย่างไม่ไอ้กดมันเธอตาไอ้กัดการกดจอยังตุใบบองโอนตุใบไม้ยังเอออันนี้เอาไว้ตุบูเรียนตุบูเรียนปองฮันใบปุตบอร์สัตจงไปวอดมาเนี่ยปัญหาในเวทกรรมนั้นด้วยบาสันเวียนกรรมนั้นเวียบัวเก็บเวียบัตเทอร์สเกจวัดต่างๆเป็นเวียปรึกเข้าไอ้มวยอ่ะลองนี่นี่บ๊อบอุ่นนี่นี่บาริยังซีชนะโยอาดังตักดักนอนประเทศเนี่ยเวียเต่าเธอไอ้ขนมกระซูงไอ้มวยทุ่มอ่ะให้เราเมื่อเป็นเจ๊บ๊อบอุ่นเวียกัดกาลไม่เอาเวียเวียกัดกาลบ๊อบอุ่นเวียจ่อแล้วให้จมให้หลุมมอมาบ๊อบอุ่นยังใส่ตัดตีเนี่ยเอาเวียตักดักนอนการได้เออเอาไอ้เรียงซีชนะการได้บ๊อบอุ่นบารังซีชนะยัวอามหรือจอมเสียจังตัดดักน้อมเนี่ยหายแต่หน้าแต่แม่นปูยังปูยังลงนั่งจมูกซีพีพีมากระโดดไม่เอาลงด้วยเครียดนะแต่เฟย์ก็ให้จังกัดกาไม่เจ้าแล้วเออเมื่อเป็นยี่ไปกระโดดกัดกาไม่เฟย์เจ้าไม่เวลากัดกาแล้วมองโอนเลยจังบอกโอนจานาตู้บอกโอนประมวลดอกเรียนและสกขมาเอาไปชนะกาตัดดักนอนประเทศกาดอ๊อดเอาไอรังสีชนะปูนังไปเต่าวันน่ะอาสัจจะอาเซยรตนามีนอมีเนียงไอ้ยานักไปเต่าวะบารังสีชนะหนุ่มไอจังไอปกกลเวสนายังเอาเวลดักนอนมาได้ฮะบอกโอนจานาจังออกเนี่ยบอกลูกดาฮอลลี่บองแคลงสมบัติบองตุ้ยสกอนเยิ้มจะน้าเมื่อปุ่นนี่ตัดดักนอนประเทศบานอ๊อดบ่าวไม่เว้ยมันตุ้ยสกอนพอมาได้ปุ๊บชมาหนึ่งคนเปรี้ยอ่าเรานั่งไปยัวแรงซีเทอร์จะประเวลาบอกบองไม่เอาไว้เจ้าว่าไม่อยากย่าล่องเนี่ยนี่ว่าจังบ่าวไปซ้อมมาแบบปนจ้าแม่นโดยมาจมกุดไอ้นักเทอร์ไอ้มวยเข้านมวัดไอ้มาอเมริกเนี่ยไอ้สเปียร์บอกบองมาหน้าล่องมาดออเมริกเนี่ยไอ้มาสักนออเมริกเนี่ยดอตจุกก้อนนี่จุกก้อนนู่หัวสับแต่ลบไอ้รัวนู่มันบ้านเราโดนเกดังตัวเว้ยเนี่ยบานเฉลยชลาออกกะลาลดตกกาจมวยอมใส่มาเนี่ยไอ้ตัวอ่ะลองปัวไหนบองไอ้แบบเพย์ชั่นน้ำเดี๋ยวสมาร์ทหกซับไอ้ใส่ซับไอ้ยัยมาลองยัยเมเตียนอ่ะลองเดี๋ยวมาออดกับนัดไอ้นั่งไอ้เจี๊ยบเทียนสมาคุ้มเนี่ยโดนดยอบาไอ้ประเทศสมาคมเนี่ยโดนเนื้อตะลงไอ้เฮ็ดไอ้เอาอยากสัจจะดูลสัจจะวิโอซีโดนเนื้อนะไม่บานแบบดูลบ่าไอ้เมียนสมาคมหมายน้องเกียร์ประเทศสมาคมธรรมดาสมาคมเกมันเอาดูลเลยกิจรุ่งเจริญเครียดเกเลิกสตุยเครียดดอรู้นั่งแล้วไอ้เมื่อสัจจะดูลพงาปูก็โดยมาแพ้ไอ้หมอกอวดไอ้น้องประเทศสมาคมเนี่ยโดนเนื้อก็โดยมาแพ้อะลงอะตื้อบ้านนะบอมโอนสไลด์ตอบไพร์ดอันนี้ปุ๊บไพร์ดเลยขายมอนซอนเราขายชุมเราบอลชุมนี่เกิดดังกุนไม้เกิดดังกุนเอาขบเนี่ยปุ๊บนี่ไพร์ดเวลาเมาปีนรกเมาเวลาเมาเย้เนี่ยบอมโอนนี่สไพร์ดเด้อบอมโอนเนี่ยวิ่งสกอลไม้สกอลเอาไว้พองหนึ่งให้เธอไม่มาหนึ่งไม่อะไรนั่งมันสกอลไม้สกอลเอาเนี่ยเนี่ยเม็ดชมูลเม็ดยีสับไรเนี่ยเนี่ยดาวแต่เจไอ้กบเนี่ยไวพานี่ไวพานู่ให้มาดิ
เนี่ยตึกอ้อนั่นก็นี่ปรามปรายปรามกบาลนั่นไงได้แรงซีชนะโยตัดดักนอมประเทศนี่บองโอนให้โยปรายนั่งตัดดักนอมประเทศให้บองโอนโรนโลจมวยปรายบ้านได้สปรายเราเราบนจุ่มกิเธอบนตัวไอ้ไม้เอากรุบขึ้นเนี่ยอันนี้โยไม้เอามาเลยซ้ายบนยีดามบองมาหาไม้เอาเสร็จลงงจะไอ้แบบไม่ใหญ่จ้ะบ่ายเหมือนบาทเพื่อบนได้ไอ้โนชิมเต้าเมียนาเกตังไอ้ไอ้โยไม้เอาโยมาเลยซ้ายจังอาบองสมเนียงในเรื่องคืนกรมการมรดกเสียกำเนิดตัวสุดข้อนั้นปู่อ่านนั่งได้ริชานแปนเพรุนโอ้กันนาฟ้ายก้มบ้องแปนเพรุนบ่าวเอาอย่าลองดักนอมปฏิคมายปฏิคมายขมีนปะเตเมียนแต่ปะอ่าลองมวยกดบ้ากันนาบ้องยีบ้องเป็นเด็กกาเถ้าบ้องลือยีมวยนาวอเมริกันนี่ยีท่าบาเรียงซีชเนี่ยกดหนึ่งตัวสุขมาสำหรับนังไงบองโอนสลายตอบจมวยเปรตปนังมานะไข่มอนสันเดาเกตึเกเถอะบนเตียนจูนกับซอลเต้าปุกมาได้กรุบขณีนี่โยปุกมาได้มองยีสาวเล่นแล้วไอ้เว้ยไม่ยากสักจะฮะเนี่ยเมียนกุนนะสักจะไอ้ตกเรียงซีนังจีเนี่ยเมียนกุนไอ้เรียงซีนังจุยไอ้ไอ้บานคล้ายดูโลนิดเนี่ยฮะไอ้เคยไอ้พยาปุ๋ยอันนั้นไงโดยสายมือไงปกได้หนูตกคอนโทรลจอมเสียดมวยเมาปีปรังเมาไอ้เมียบานลัดพอเลยฮะลองอาสิจ้ะสุดได้ยาบองกันยลหลายตัวหน้ามึงไงซึ่งสุกะบะจังดังบันติจิตเกบักปฏิลังวิ่งบองโอนนกกราวสรกไอ้หมกเมื่อการจำรานบานบ้าเว้นยีด้อยละเงิดละง่วงบองสุกาปุ่นนี่จังบานท้าไอ้เวอัดกำนาเต้เคยเนี่ยไอ้เคยไอ้อยู่โอซิดูแลสัจจะเนาสกเนี่ยนาเกโอซิดูคางนั่งเกโรซีเมียนบานกรุ๊ปเนี่ยไอ้เวอัดกำนาจังไอ้เมื่อไงไม่เอาไอ้คือมันกับนาเต้ไอ้ปราบเต้าไอ้กับตุกเรียงซีจะเปรียบบันไอ้จังอัดกาเต้เรียงซีไอ้แกมาดูทอมมาด่าต้าไอ้ตุกเรียงซีเปรียบไอ้ตัวเมืองเมียตัวเมืองไงตัวเมืองไงเปรียบได้ทุ่มเชียวเรียงซีเตี้ยไม่เอาไอ้นั่นไงได้แบบเปรียบทุ่มเชียวเรียงซีนะไอ้ตุกไม่เอาตุกเรียงซีจะเปรียบจังไม่เอาไอ้นุเปรียบทุ่มเชียวเรียงซีเตี้ยไอ้ตัวเมืองไงไอ้ยูโรซีอัดกับนาเต้อัดกับนาสักจะเราล็อกมวยที่ไหนครองเมียนไงบาดเจ็บโดยอาสัจเจเต้บ่ายเธอกายเกะต้องแบบไอ้ด้วยตอนไหนน้องอันเมื่อตัวไหนเธอกายเกะต้องลานกระดาษยุบบักลานโตน้องบ่ายเธอครูไหนไอ้บินลานกระดาษยุบจังเต้ล็อกอาเพ่ไอ้นายไอ้หมออู้ถ้าอันมาลองไอ้ลองเตี้ยมือไงไอ้หมอใหม่ไอ้โยมไม่ไอ้หมอวัวไอ้บินเต่าเต้ไอ้บินดังปีanh nâng dàng mạch dàng mà đó à long à tư ai nè bà nè bom ôn xoay mũi tiết chọc rồi à long à sạch chắc anh ấy prai tâm ngơ bò bì bì krau máu đấy mà lang mà lai xô cho mũi khnê bê sợ prai đấy mà prai khai chung anh ấy vên bọt lên school mai school âu á bụi prai đi ไอ้นั่งยัยตอบต่อจะมวยเนี่ยได้เจอปอนใส่ปิจารันติบอปอนเมื่อปู่ไอ้แบบไม่จ้ะฮะเรียงสิ
มื่อแรงซีอันออกรมกลเจ้าที่เมื่อเวียไหมอัดสมัติเพียบในยัยตอบตอนเกยโยตาเจนังเมาเฮ้ไอ้บาบุยนี่โปรสุดโอ้ไอ้เต่าเจสไรโยเจโยเจโยจะไงไปทอกนังไอ้โปรได้น่ะอาจจะยังได้มันดังช่วยยมสกุลเมื่อแรงซีออกรมกลเจ้าที่เมื่อไอ้เมียนมิงประมาณเนี้ยเด็ดทอดโดยจุกอดเมนสิกได้คลาแฮนตอบโตเกตัวเวงเกิดโยอาลายเกนังโยมาเจ้ฮะนี่อามันดูอ้อนั่งเนี่ยได้แรงซีโยตอกดักน้องแบบเต้บังปูนอดเมนสิกได้คลาแฮนตอบโตเกเวงเนี่ยโยมาเจเกจังฮะมีกระหึ่มประมาณเนี้ยโนอะไรเงี้ยมวยเนี่ยนี่แกงจอมมาดิบอกโอนเราเมื่อพิจารณาถึงเอาแค่นี้มือไปเจ้ไอ้เราเมื่อมุกเว้ยบางปอนไอ้ได้แรงสีผงโยเวตาดักน้องปะเต้ฮะบางปอนนี่เมื่อไหมเมื่อไอ้เธอเหมือนดูพร้อมมีสิกในคลาหันตอบโตโดยปัญญาตัววิ่งตัวมอเมื่อไอ้จำโยอาคาเจไปเจ้านั่งไอ้พร้อมไอ้ไปทอกน้องไอ้ได้เนี่ยฮะทอกเมื่อไหร่เมื่อมุกจังไอ้แรงสีสารประเภทได้รังสีผงโยตดักนอนประเทศเนี่ยอาจจะมองโพมิจาระนะต้องเอารังสีชนะบานอดบอกโพมิจาระนะนั่นเนี่ยหายเถื่อเหมือนดึกเพราะความสิกในกระหังความปัญญาสมแอบตอบโตไหมเกวัยไม่หายซ้อมรังสีหายวัยเรียกรถทามีบานวิ่งต้อนั่งเวียจีเรื่องนโยบายไปจีเทปไตไอ้ปัญญามันดอลแก่ไอ้ขมิ้นกาชลายตอบจมุยแก่ไอ้โยกาเจไปเจ้าอย่างแรงซี่อบรมกลเจ้าดิ้งมะโยอาบนึกปัญญาเมาดิเย่ขึ้นดิ้งมะโยอาปุ่ยเจไปเจ้าอย่างโดยมีจุลประมาณเนี่ยนอาบริ้งดิเจเกลังฮาเอ็มไว้มาสุดได้ยาบองปาริฟรองสุดได้ยาบองไม่สำนักสุดได้ยาป้าป้าสุดได้ยาสลิมซอมซีหรือกระจองเคยมักซอมซีแม่น่าเกตเต้าเต้เพลอโดยไอ้จังมันเต้าเนี่ยเพลอโดยไอ้จังมันเต้าเนี่ยประมาณชนะไหมมาพยายามชนะไหมไอ้ดาวไรอัดชกเรียงซีไรอัดชกโยนเลยเต้าไอ้หน้าไอ้เราหลงงี้หลงเงินนั่นเต้าไอ้เกนี่เจี๊ยมเอาเกนายนอมไอ้เอาชกหลงงงเอาชกเพลอได้ไม่ตัวเจ๊กบ่ไอ้เราเพลอไอ้เพลอประตอตีเต้าไอ้จำโยเกตัวเจ๊อ่ะโอนใส่ไปจระก้อนใหญ่เท่าด้านใหญ่ก็บ่อยแบบเพลอไอ้มารู้เราสกเกอไอ้เป็นเราเพลอโยนลอยเอารังสีถึงมาดองปีดองอ่ะนั่งสัจจูนไอ้จังโตไอ้เวียรับสับชนะมาเพย์ปรามชนะไม่เคยเราแต่เร่งเกียร์สองตัวบดอ่ะลอยบานเมาโยตัวหน้าโยตัวกอสร้างไอ้นาบานมวยเมื่อไอ้ช่วยชลาเมื่ออ่ะละเงือดอกเกย์ใหญ่เท่าจมน้อยใหญ่อ่ะไอ้ท็อปโยเกย์มาเจไอ้เวลาคำว่าสมัติเพียบตอบโตมาไหมเจ้ามันทาเวลากำรัดเคยเนี่ยเวลากำรัดมอถ่ายต้องเวอ้อนเวอ้อนสมัติเพียบตอบโตเกวิ่งโยกาเจไปเจ้าเกต้องโยมาเจโยมาไล่โซโยมาเจเกจะซาเทียนะจังขณะไอ้เจ็บเปล่าหายไอ้ก่ออ้อนมองไหมฮะ
ไอ้ก็มาเธอเท่าเตี้ยเวียเตียงปลอกปลอกได้ไอ้เวียต่ออ่อนอย่ามวยไอ้ได้เนี่ยคุณแต่กี่สไลด์ซ้อมมันสีความกระโจนตื่นเฮ้ยอาลุยกะแต่กี่เอาตื่นซ้อมมันสีนู้นนะลุยกะยัยจ้าจ้าแต่กดจูนตื่นลูกซ้อมมันสีนู้นคือจูนไอ้ดังตะกอดจูนนายประดาแรงซีเป็นยัยท่าโยลอยนั่งตะเธอนี่เธอนู้ยจะช่วยนี่ช่วยนู้บางกองใหญ่จังแม่นาโนชิมชิมกับโยลอยต่อไอ้เบาเกินอ่ะไอ้จังมาเกดังนี่เกินใหญ่แพ้ไอ้ก็มองชมละเงอไอ้นี่บ้าไอ้โนละเงอละเงอต่อที่ต้องอาณาไทยเป็นไอ้จำโยอ่ะนั่งมาเจกี้วิ่งไอ้จังวันกระไรท่าไอ้เบียควาสมัดเพียบโตโตอ่อนโดยมาอ่อนเกมเคยทาเรียงซีแบบเบ้าไอ้เคยไงเคยโจลโจลดอกสมัครเจ็ดปันเหม็นสมัครเจ็ดเลยนะเรียงซียี่บอกแพ้เกทาโยลอยนั่งตะจุยนี่โยตะเธอนี่โยตะเธอตู้ละตู้บุญไปจิกาโจลสกขมายจับฮุนแซนเลยจังรอดเคยดอกเล่าเกมเคยทาแบบเบ้าเกยี่ถ่องมาไอ้จำตะเจเกบ่าไอ้มันสกจัดทาเอาเรียงซีนกเบ้าปะโตไอ้โจลที่ต่อราไทยโจลไอ้ผังโจลผังหอลอยยนโจลอันนี้แบบควาสมัติเพียบตอบต่อมวยเก๋แบบอัดเมียนปัญญาตอบต่อมวยเก๋ไปโยอาเจโยมาเจขนมลายโซไม่ไอ้เจต้องไปขอนบ้าไอ้เจต้องช่วยแรงซีไอ้แกมาเพย์แผลมชนะปู่ไอ้เมียนมีกระห้องเมียนมีไอ้เปียกการมาเจเก๋เนี่ยเมื่อไอ้บานลาตพอไอ้แกมาเพย์แผลมชนะมาแรงซีฮะโยอันโยบายเจไปเจ้านั่งมั้งไปจองอันเลียย้อนเนี่ยดาวเจนมาดองมวยมาดองปีมาดองมวยมาดองปีไปจองอันเลียย้อนเนี่ยป้อมจะเป็นพิรุณมนุษย์อวิชชาตอบต่อเกิดปัญญาเจตเจนังกับจะตายปนน้องกันนะเวอร์อเมนปัญญาชลายตอบอยู่มวยเกยโยกาเจไปเจ้ากลมเรียมกลมไฮเกยังปันตาไอ้คือเมนบานลัดพอลเต้ไอ้เจบ่ายเจคลั่งกระทับโอนใส่ไปจะรักโจลกันจะรู้ไอ้กระจังไอ้คือเมนโยกาเจไปเจ้าไอ้นุ้งเต้ไอ้มาเลียบปัวไอ้เจไอ้คลั่งไอ้เฮ็ดแต่โจลกันคลั่งกาเจมันเจ้าบรรปุ๋ยนั่งอานโยบายเจมันเจ้าแรงซีนั่งเพื่อไอ้แรงซีเท่าเด้ยอดเม้นปัญญาชลายตอบจมุ่ยเก้อดปลาปัญญาอดปลาคู่ขบ้านอดปลาเอาไว้ได้คลุนละอ้อนั่งมาอวดแผลเก้ยอดเม้นอาจังแม่โยกาเจมันเจ้าหน่อยโยกาเจมันเจ้านั่งเพื่อไอ้แรงซีกันเท่าเด้ยไอ้พิจารณาคลุนไหนเต้าแรงซีนั่งก็ได้มาเพย์ปรามชนะมากาเจไปเจ้านักเวียนไอ้ใบติ๊กตีเอาให้เอาแต่นาเมียนหยกบอลริกุนอัดบานเลิกเครียดตะเจเลิกเครียดตะคำโดยมั้งเวียนเมียนเจยหึงโยบายไอ้ไปโยไลโซเกนต้องโยมาเจโยเจโยบ้าไอ้เมียนเจยหึงโยบายไอ้เจลอปีนโยบายบันเมย์ไอ้เทินเจลอเทินเจลอไอ้เมียนเจน่าไอ้เลิกบันเกยโยมาเจมองน่ะเออโดยจะแปะมวยกระห้องกระห้องปีกระเงาอเมริกันกันจังเลยเนี่ยโยบอุ่นใส่ไปจะร้ายโยมเจออดเมนกาตอบตอดเมนกาชลายตอบไปซะเวกเงียบไม่แรงซีนี่ละอ้อเจนอ้อเจ้าอดเวกเงียบโยมเอาเดจเจบองโออันนั้นนโยบายไปเจี๊ยเธอไปไต่กันจังอ้อตาหน้ามันกอมตัวโยเกมเจียังยัยแบบบกหาดอยซาปุเจนังเฮยบานปะรึงมอมรึงมอมใบคเนี่ยเลี้ยเจกูนกึมสักขาเยอะเยอะเจกึมสักขาสากามสักขาดอให้ไอ้กึมสักขาสมดังสิมันดูแต่มุ้ยไอ้เห็นสปอตออดกึมสักขาแรงสีมันดูเต็มกูเห็นสปอตออดละสมัยบนจุ่มอ่ะปลายลางเมาเฉยน่ะ
เห็นสปอตออดแรงซีกึมสคามนุษย์ไตมุยกึมสคาซอมแรงซีมนุษย์ไตมุยน้อมเครียดตัวเจ๊กูนกึมสคานอมเครียดตัวเจ๊กึมสคาอันนั้นก็อันนั้นบางแห่งกึมสคาแรงซีมนุษย์ไตมุยก็โดยมาปุ่มเบาเกสรสรเลยเบาเกสรสรเคยหนึ่งเพลย์ย้ายไปมันเลิกครูนไอ้หล่อเด็ดอันไหนบัดบงโดยสาจีนึงพระปุริงมอมปิชนาในเจยเมียนไฮพอลแต่ปุ่นนี่เมียนไฮพอลเจยโยบ้าก็ในเจยตรำตรองเจยเมียนพอตานเจยไฮพอลยังเคยถึงออกพเนียพเนียยังบางกะลอดยังเมื่อเคยทารังซีนั่งแบบไหมเบี้ยมาโย่สมสบัดเมียนเตียนเบี้ยมาบอกเมียนเตียนลุเนลกาโย่ลอยเตยนาบมบุญไปกาโย่ลอยเตยนาบัดเคยเธอไอบ่เคยเธอนะกิธาโอ้แรงซีโยต่อเธอเมียนเตียนอันนั้นเกเมียนธานะบ่แรงซีโยต่อเธอเมียนเตียนโยต่อกอสางเมียนเตียนบ่ไปอัดเคยถ้าต่อกอสางตัวตัวก็อัดเคยผมบุญไปจิกาต่อจับอันนาจับอันนี้ก็อัดเคยลุยเนลกาโยต่อใจเอาเวนอันนาอัดเคยดอกเกอริโกนกขังเกเลโกนจามาเจเกมันจังมันท้าวอัดวิอัสมัติเพียบตอบตอวิอัดปัญญาปัญญาตอบตอเมียผ่าโกนจ่าเอามาเจมันกราบเก้ปันวิอัดเมียนลัดพอลเลยวิอัดเมียนบานลัดพอลากาเจไปเจ้าเมียมาเผยแผ่ชนะไหมเมียนใบบักเนี่ยมาดองติ่งดองติ่งดองติ่งจังอ้อยเมียนไอ้เตี้ยเรานักดาวตองกับลิฟเก้โยอันโยบายหังซางโยบายเจมันเจ้าโยบายจะรุกโยบายดาวแผบรบมาแผบอเมริกนี่เอาดั้งตอนกามขมายดาวเปรียบบานลาดพ่อละล้องดาวตองกับลิปเก้ตองกับลิปกำสคากำสคาอัดชลอยตอบเอ้ล้องมาตองกับลิปสำได้ซอเคงดาทเวตาอำเภออักเกะเลียบปัวนนามันกอมโตรคล้วนยูนหนังอ้อคล้วนไอ้นะอัดเมนไอ้นกขนงไดมันติดชมบ้าหนังโซนไอ้ไอ้ตาโอเตียงสมได้ซอเคงเอาไปโจลขนงกรมอยู่มวยคล้วนโอ้สมได้ซอเคงก่อนยี่สมโตสมได้เบิกกึศทางสมได้ซอเคงนั่งไหมหกใบนึงแต่เล่าฮะมาโจ้เขามาโจ้จะมวยแรงซีไอ้นั่งมาเลิกตุยแรงซีไอ้นั่งมาโจ้จะมวยแรงซีไอ้นั่งอย่าไม่บานลาตพอลเว้ยแบบได้ไอ้ยัยตรองมั้งซ้อมแรงซีเว้ยเหมือนได้สมได้ซอเคงจอลวิเมนมันเอาว่าแจ็คสบู่จะมวยไอ้เนี่ยไอ้ก็มาบอกปากกี้ยัยตรองยังมั้งเวียมได้ละปองมาจ้าสกจัดเลียบองวิมีนมันเอาเตี้ยสบู่อยู่มวยแรงซีไอ้นะอาปะบังการทำไมอันนี้เตี้ยสบู่นะเตี้ยตัวมั้งกดคอมต่อสู้มานามันในมอรอนเอาสกสารขนมปฏิเมนซอนเดพิบสหกาคะแนนจะทลงมวยมาดอนสอบทางไงดิให้สกจัดเละบองอ่ะไอ้อ่านั่งได้กอดเมียนนั่งมอก่อสร้างชีวิตทำไมอยู่มวยแรงสิไอ้เวียมันได้เธอนโยบายเท่าเตี้ยบ้าบองไม่กินจังอ่ะเธอนโยบายเท่าเตี้ยพรังไม่สมอนสูดได้โลกไอ้สุดได้โลกบอดอมลูกโอนแปนคือสอแปนเพรุนลูกโอนเป็นจัดสำหรับฮุนเซนดาวตระเรื่องจะวัดสังบ้าแต่ขมายังวัดสังนั้นเ
ดาวพลอตรมันเตี้ยนะว่าโอ๊ตเจอเฮ้อแล้วจะจังอ้อแล้วขมายังกัดมันทอยเจอนะเวลาทุ่งมันทุ่งมันขมายังน้ำไปอยู่นะฉลายตอบอ่านหลังเงินนี่ปนังบ้านนะอันนี้เบียร์ขมิ้นเนี่ยเบียร์หลังเงินโปะทั้งนั้นให้มันดึงจังเดรียงซีโยตัดนอมประเทศเดรียงซีชนะเกอโอ้ปุ่นังเต้าอ่ะปนขมิ้นเนี่ยไอ้จันเบาเดรียงซีเต้เดรียงซีซ้อนหนียานั่งไอ้กันอ่ะโยลอยอ้อยเดรียงซีเต้าประตออ้อยลอยเตี้ยระบายมันสุดดับบักเกอออบรมหมายเกตุนเมียนไอ้ไอ้มันสุดดับเต้ไอ้ประตอโยลอยอ้อยเดรียงซีเต้าไอ้ชมมาเจชมไอ้เก่งจ้าไอ้เวอัดสมัติเพียบตอบตอบไอ้เก่งกำโยเก่งไปเจยังไอ้เจ้ามันดื้อเปล่าไปเท่ากันไอ้เปล่าได้เนี่ยเท่าบองในเย่ตรูทายชายปุ๊บเวตองกับลิปสมได้ซอเคิงอัดบานใบบาลตุตองกับลิปแจชาราวิงบ้าก็มาจ้าอย่างนาสกายอย่างนู่สกได้ลงงนตีนาคาบกประนตีนู่ขยมเราขนมสกบานสกสารเฮยว่าปจีจนเราขนมสกก็ดังบ้าทายังไม่ยังไม่นางสลายตอบปีอาลงเงินนี่ปนังบานไอ้เบียอัดเม็ดสมัติเพียบตอบต่อจะมวยปอนใส่ไปจะร้ายอัดเม็ดสมัติเพียบเลยไอ้กมโยเกมเจ้บ่ายอัดสมัติเพียบอัดปัญญาตอบต่อแต่ไอ้เราละเงินละเงินโยนลอยอะไรสิเตี้ยเต้าเงือบเธอกายโยนลอยอะลองบันไอ้กระโดดไอ้เคยไอ้เงือบสกดายุบบางลานเต้านั่งไอ้เธอกาลองไอ้ประตอรอนลอยจูนจูนเปรย์ไอ้นั่งเตี้ยเต้าไอ้มันตกมาไอ้จะเปรี้ยไอ้จัดตกแรงสีเปรี้ยผังหอลอยจูนเปรี้ยไอ้หนึ่งตีเต้าเปรี้ยแรงสีไอ้นั่งเกลี่ยคนไหนก็มอเจไปเจ้าเกลี่ยไอ้แบบเท่าครั้งนะเธอมันดูเปล่าหนังบอลปันดังบอบโอนสลอยต่อเว็บปันดังแล้วโจดอลลาร์ปันดัดเลเกอร์มาดองปันดัดจลาชอจิตจลาชอเตียนเวบานเวทาครูนเวน่าทาสมุดอาหยัดบานทาเลยเว้ยไอทาครูนไอได้มันดัดสลาชอเตียนเนี่ยปองโอ๊ตเราสนับสมใดเวต้องออกคะแนนบองโอ๊ตตาอาจออยเวชนะออยรังสีชนะโอขบานี่ตกดักนอนประเทศบานออดเราสนับสมใดเววิสตันจังจังเนี่ยได้แรงสีผงโยตัดดังน้องประเทศวิสตามาจังจังเลยจังบาลยังแจปลุยบารอมบองโอนยังเอาไอ้กราวประเทศแจปลุยบารอมโดยจะขยมโดยไอ้เนี่ยขยมไปอัดไอ้เตะขยมเออรวนเอาดอลสโลกอเมริกาขยมบาลสิ่งใดสกัดปนแต่คลายบองโอนคลายบองโอนมวยจมนุนได้เอาสกขมายเนี่ยจืดลงกราวเปียบอกประหารบ่แรงสีสระไอ้ตบโดนแจนั่งรอไปเชียร์ทับไตเอาสกขมาไอ้เจ้าเวอัดมาได้บ่ปูนตาเห็นลงคลุนเชื่อไปตาเวอไปชนะจอบได้เราเบอร์สมใดไหมประเทศขมาเยื่อกับปงเม็ดเพลียงเม็ดโก้โดยซาหรือบ่ฮุนเซนกันโดยมาเท่าเทียบจะไม่สมได้ฮุนเซนนั่งกับเธอเพลียงเธอโก้เอาเพลียงงอเล็กประเทศครูนั่งกันด้วยมาทอกเตี้ยอันนี้ยายเมาหรือเบียทอกเตี้ยมากนี่อันนี้บันดัดทอกเตี้ยชมาอะไรอันนี้ให้ท่าสุดเราแต่เงือบล้างเงือบล้างไอ้โจ้ต้องเงือบมาไอ้ตัวดักนอมเงือบมาให้ทาสมุดก็นู่นนี่มาไอ้ดังหาวไอ้ไอ้ซ้อมเลยฮะไอ้กุยก็ไอ้เงือบเงือบเงือบเราไอ้ตัวเงือบครูนายมาไอ้โจ้ต้องมาไอ้เบียดตัวไอ้ดักเก็ตเขาจับไอ้เนี่ยมาหมกอะไร
กเตรียมเตียเอาแรงซีนั่งเตียงบนบ่มเปะเก้บังการรถทายบานกลางประเทศนี่มกอันนี้โดยมาพายมกไอ้เนี่ยอันเมื่อเต้ามันเข้าไปเมย์ไอ้แรงซีเด้บานน้ำมดสมได้ลุ่นเมย์ปันอันเมื่อสมัติเพียบไอ้จ้ะไอ้ผมจะเธอเมย์ตัวอ้อยแรงซีเปะอาวุธตัวไอ้ไอ้จะเธอไอ้เก้จีโซมกอันนี้มกโปรยรถเลื่อนเจียงแรงซีเด่นมกอันนี้เนี่ยมามกเว้ยไล่ไล่ที่ไปใส่บอมปูนขมายมันจะสุกมันจะปฏิทินแต่เมียนชิมจะขมายแม่ลงจะขมายเฮ้ยจีนจีนยมสลายสลายพี่จีนยมอ่ะจีนยมเอาไว้น้องแก้วปฏิทินกุยใส่นั่นเต้าไอ้จีนยมไอ้น้องครองศอกเม็ดเจียนยงเอาแขวประเทศโดยไอ้จังเต้จัดตุกเกนังสัจเจียยองสัจยุนไอ้กุยเย่เอาแขวประเทศนี่ไอ้เจียนยงสนายหาเจียนโดยมาไพ่สนายหาเจียนเอาไว้โน่นนะสนายหาเจียนกิเทนเอาขนมซอกกิต่อสู้ขนมซอกประหายุรถจอสกบังกุยไล่ไล่ปีแขวสกเต้าปีบอร์เต้เต้าไอ้สนายหาเจียนจัดตุกเนี่ยเอาขนมซอกนังสัจสัจยองสัจยุนเลยมาจอมเสียดไทยชายบองลองกำปงอุดขอเอาดำใบเตรียมครูนเตาตุดตัวโลกประเทียนนักเวทโจรลอยอ้อยโลกประเทียนเวผังเธอกากระดาษยุบเราเวบานลอยจิตตัวเวโยลอยอ้อยแรงสีเดียนะมาบอบอ้นลือสมใดเว่นี่นี่ดาแรงซีชนะโยเบตดักน้อมนี่เบทาเวนอสังคมปูเบชนะอย่างไอ้บอบอ้นสกขมายพิจารณาเมียนเตียนเวียบานี่เย็บตัวหมดเวมองนะบอสันจิปูเวียเวียชนะอาเพียซาตึกไอ้ตึกล้างไตรซีสมอลดอกเป็ดตึกเฮาสมอลซีไตรอันนั้นเพียซาซองสักกระบอกบอลผัวเวชนะไม่ต้องซองสักกระมังอ่ะเคยเนี่ยโยบายรังซีเป็นยังไงอ่ะโยลอยปีเนี่ยเมียนโยมาใจเนี่ยกรอต่อโยได้เนี่ยเมียนโยมาใจเนี่ยกรอเนี่ยเห็นยังไงอาตึกล้างไตรซีสมอลตึกเฮาสมอลซีไตรนั้นนโยบายนั้นนโยบายเรียงซีนะโอ้เกย์คอมรอซีจะงบเกย์คอมออดเมนเปลเวลเลสมระเอาไอ้ตัวโยสูลสูลจังเปลผู้ไอ้ชนะโยปีเนี่ยเมนโยใจเนี่ยคอยจังเมื่อประเทศนามุ้ยกิเทินจังอะเรียงซีอาทาทุนประเทศนามุ้ยกิเทินจังเฮ้เปลผู้ไอ้บอชนอตชนะไอ้เธอโยบายแบบจังแต่โยปีนักเมียนโยมใจเนี่ยคอประเทศนามุ้ยได้กี่เธอจังอันนั้นไปจีทับไตอาครูนไอ้ได้เอาเธอไอ้อาเกย์คอมเขาเป็นเปย์สมระเกย์เมียนบ้านแต่โยปีเกย์โยมใจเอาอาดาตามมาแรงซีต่อได้ฮาร์ปูนนท์ไทยอัดผังหัวซีจังอาเธอจังตะหุยได้เมื่อเป็นยังไงเมื่อกลับมาลานทีนั่นแหละเห็นชี้จ้ามาลองในบางปนเอาขึ้นจุดเดียวเวทาปุ่วเวชเนี่ยเวโจตศกนั่งเอาปุ่วได้เมียนบ้านปุ่วเนี่ยเมียนปุ่วไอ้นั่งเอาชี้จ้ามาลองบ้านสกไรท่าชี้จ้านั่งเวสลับโจล้อโยเทียดด่าเราขนมจานนะถ้าปุ่วเนี่ยเมียนปุ่วไอ้กับผังหัวซีนองศกขมายนั่งจีลานจีไอ้นั่งปุ๋ยเวชนะไปเอาจีจามรองไปเอาเวชนะการได้บอบโอน
บอกโอปิจาน่าเมียนเตี้ยนสมได้ปู่อ่านี่เลยบอกโอนเลยเวียนเราสังคมไงนามวยไปชนะอาสมเมาเวียนต้องไปต่อชีไถไว้ไงบ้านใดทางไปซองสักหายอาทรบจีฮิลานต้องไปเอาจีจานบ้านใดทางไปสลับโยเทียดดักขนมจานบ้านใดอย่าจ้างบอกโอนลูกซ้อมแรงซียกรถดับบาลปลปวดดักน้อมป้านี่เมื่อบุกเว็บบอกปุ๊บลูกโอนเมื่อยุบนี่บอกปุ๊บใส่สปีนเนี่ยเมื่อบุกเว็บเหรอนี่เดี๋ยวมันคอยบิดขมายของเอาไปชนะไปตัวกลับสลับเกงงอบเอาไปซองสักหนึ่งลื้อไปท้ายไงนามวยยืนหนึ่งชนะยืนหนึ่งยังนั่งเพื่ออ่านโยบายตึกล้างไตรซีสมอยตึกห้อยสมอยซีไตรให้อาทลอบจีล้านเอามาจีจานบองโอนจานาไปเอานั่งต้องให้เอาไปชนะกันได้จังมาสรบมาวิ่งบอบโอนเมื่อต้องอาสัจจะอาลองเฮงท่าสบุตรไอ้ปูอาเจไอ้ประมาณนั้นได้แรงซีชนะให้เยอะต่อดังนองประเทศให้เยอะประกวดวิสนาไอ้ปูออกดังบานได้พิจารณาดังออกคะแนนบอกปูนสกสันแต่เพียบนโยบายขมายคอมฉบับเจบ้านโยบายขมายคอมฉบับเจนั่งเวทตัวสำรับอันเนี่ยเมียนตัวสำรับไอ้โยอันเนี่ยเมียนโยมาเจเนี่ยขอไอ้ซีชมาคะแนนดังออกมันก็สะกออาบายอาบายมักเตะใจเครียมเนี่ยมาเวจ้านั่งนโยบายนั่งนโยบายปวดนี่โยปีเนี่ยเมียนยอมใจเนี่ยขอไปอ่อนเมียนาเมียนนาขอสบายกันหนึ่งอ้อมกระสักคอสีบายรวมบ่บ่มาชนะคะแนนหกสิบเนี่ยไอ้เจียงเต้านั่งไงนี่นโยบายปวดนี่ให้บ่เอาแรงสีชนะนั่งโยขบาลีวันเต้านั่งชนามปีปอนชนะหายอ่ะท่าสมบูรณ์บ้าชนามปีปอนพยายามเอาอีกแล้วชนะอ่ะท่าสมบูรณ์ไอ้ยายแม่น่ะเอ้ยอ่ะเอากบาท่าสมบูรณ์ชนะไอ้สกจัดดักกบาไอ้จอลมั้งอ่ะไอ้ยายแม่ท่าสมบูรณ์ไอ้ปู่ไอ้ชนะไอ้สกจัดดักกบาไอ้มั้งอ่ะยายแม่นะไอ้มาจะเฮียนงอกก็อันสกจัดดักคาดมันอ้อยปู่ไอ้ดิชนะหมอเพียสายสำได้นี่ยายแบบนี ណាស់និយាយបែបហ្នឹងនិយាយអញ្ចឹងហើយឲ្យវាឈ្នះយ៉ាងម៉េចបងប្អូនពិចារណាទាំងអស់គ្នាបងប្អូនអើយបងប្អូនសុខខ្មែរពិចារណាយើងរស់សពថ្ងៃយើងមានសេរីភាពយើងរស់ស៊ីអាហ្នឹងធ្វើម៉េចយើងរស់ស៊ីអត់បានគេមានជាងគេប្រកែជាងអាហ្នឹងគេមានបបិសោតជាងគេប្រកែជាងគេមានបានឯងប្រងទៅយកបិណ្ឌគេយកមកចែកអាអ្នកអត់អ្នកក្រអ្ហ្មេះអាហ្នឹងវាអត់វាមិនដែលមានប្រទេសណាគេធ្វើអញ្ចឹងមានតែប៉ុលពួតមួយគត់ដែលអនុវត្តដល់ប្រទេសខ្មែរនោះទូបីប្រទេសណាគេគុំមនុស្សមិនក៏គេមិនអោយស្មើគ្នាអញ្ចឹងគេទៅមានអ្នកមានអ្នកក្រអាគេខំប្រឹងអាយើងអត់ប្រឹងដេកផ្ងាពុះទៅគ្រប់គ្រងរាំងស៊ីនៅថៃទៅដល់ប្រទេសថៃអត់ប្រឹងងូស៊ីគឺទៅផ្កាប់មុខគ្រប់គ្រងរាំងស៊ីដល់ពេលអត់មានស្អីស៊ីស្រ័យថារដ្ឋាភិបាលដឹកនាំមិនត្រឹមត្រូវដឹកនាំខុសអាគេខំប្រឹងអញ្ចឹងកាលតែគេលក់លេគេមានចុងងអាយើងទៅដល់ប្រទេសគេរបបប្រសតរជំនាញមកយកមកប្រទេសវិញមករស់ស៊ីមកបងប្អូនយើងមួយចំនួនកណដាំណាប្លែដាំតាណងរលួយបានរពន្ធចាំតាំងកែមចាំមត្រី
บ้านลูกก็ซีครูนไอ้เงี้ยเมียนสโลเมียนกอไอ้เจ้าไอ้โดนสโลเกอโดนบอดไปสอดก็ต้องเงี้ยตะกอมตัวแรงสีโดยอาพาดอาไหนเราละเงินนั่นก็ไอ้กรมยัวจุ่มเลี้ยงมอสกวิ่งหัวซีเราใส่กอมตัวแรงสีนั่นต้องการนะชนะไอ้เมียนกาเน่อาซึ่งเพียสาปอลโปดบานนะปะปูแรงสีเจลนะบานตายสมใดเตบองอาธาสวุฒิเวียบใบธนามหอยบองจังหวัดตาบองโอนพิจารณาตั้งออกขณีมันอาจอ้อยเวตตักนอมปฏิฆาไม้บานจะได้ขาดมาจำเพียนสลับก็สู้ตั้งออกขณีบองโอนมันอาจอ้อยแรงสีชนะบานเลยสมใดเวียมือสมใดปอลปวดสดจังหวัดตามันเต้าตกจัดได้ปูอาบันดึกปูอาเรียนเอาสกปรังนี่อันนี้ยังทรมานเมรีนไอ้บองโอนอาปวดคิวสมพรเอียงสรีไอยอนั่งสระเรียนเอาปรังสบันเดิดนั่งเจงปีปรังเต้าตะดักนอนปฏิฆมาเลี้ยจองดักปูขมาตาบมตาม้าใบชะน้ำใบขายใบไงจองดักปูขมาเราตีนะเราเวมาอังโยบเจียทับไตไอ้นาเต้าสาปรูตีนะจังบางกับตุกจัดเวมาปนอัดบาได้ปวดนี่อาสลายตอบทาสวดปนังวานาบ่าวบนจงกรอยนี่ส่งประนามพญาเตาว่าซอนดาราติและซอนดาราไอ้ออกลาไอ้อะฮะอับอุ่นฮะซอนดาราบ่าวอุ่นยังจะตัดสายทาผาซอนดาราไอ้มันตัดเธอก้าไอ้เธอบีบอัดเคลื่อนละเฮมละหามจังบ่าวมาซอนดาราไม่ก็ไอ้มันตัดเธอก้าโฮซิงเกอันนี้เวตเธอการนะบ้านบอกโอนอ่อนมันจะบับมันตลอดพองนู้สกเปะนู้สกเพียงแต่อ่อนมันจะบับมันตลอดอะไรก็ให้เอาเห็นเธอการอันนี้เวรกเกิบด้วยกระดาวขนมรุ้งนึงบอกโอนเวเมียโตยนาบ้านไอ้เจ้าเผาเวตเธอการไอ้มันโตก็ซิงเกเวตนาบ้านไอ้สอบทั้งไงนี่ปะหายเจียดอลกลมน็อตดอลเปย์เวเลียได้ปะรังเต่าปะดังเวเจียเนี่ยไอ้เจ้ามาเวเจียแต่บอกเปียมือตัวสกทำไมเอาเวียตลอบเต้าไข่ดับปีเวียตลอบไข่เต้าไข่ดับปีเป็นยัยปีซ้ายปะหายเจียเวียอ้อจุ่มเรื่อยให้ไอ้อันนี้ไอ้เมนตะกบันมายางไอ้เมื่อคืนกะลาไอ้ใหญ่เต้าสกขมายไว้ใหญ่เต้าสกขมายไว้ใหญ่จะเมื่อโดนสกขมายลองไงลองรถตนาแรงสีไอ้ยอนนั่งบัสันเจียอาซอนดาราโดนสกขมายไว้เนี่ยเวียเต้าเมนนะไอ้งบบราซอนดาราซอนดาราเต้าเวียเมียตะโจลจะมวยรถทางบ้านนั่งเวียเมียกลายเทียดเวียเมียตะโจลนั่งอ่ะแล้วเวียบอกเปียบอกสมใดเต้ารถทางบ้านเทิมดังไอ้ประชาชนบองปอนขมายเยอะกรมสลดเวียบองปอนไอ้แต่เฮียนมอจับไอ้แต่เฮียนมอไอ้เต้าจบก็ไม่สลดเวียแต่เฮียนยัยจ้าซอนดาราเวียบ้านอะไรนั่งโยตุปดังอาปรังหนึ่งพาเต้าสกขมายบ้านเกสรับเวียจังเวียสมศิษย์จุโรกรจังเวียบ้านอะไรนึกจังบัดเต้าสล็อตบัดเต้ากับเรียงกับไฮเวียดิไอจองเต้ากับเต้าไอเหมือนจองเต้ากับไฮเต้าเสียจากบาลวันเวียต่อบองวีฮุนเซนเวียนเอาจุ่มรุมปอลโปดต่อเบียนชกไก่มวยโจมมอชาชาวไอ้บอมโอนโต้เมื่อบกวนไอ้ลูกโต้เสรีสกายนี่เนี่ยไอ้เนี่ยบองลาวีนี่
ยายเมนดาซอนดาราอันนี้ออกลายบอกโอเมทลับเคยอย่างลายโซอาซอนดารามวยเนี่ยเราสกปรังอัดบ้านกี่ตังไตนะอันต่อบริเวณนั่งบัดท่าเมนปัสปัวมอติสจอมันเอาสกเกนั่งมันมาใครปีใครเท่าตลับตัวเนี่ยจ้าซอนดาราเป็นเอาโอเวอร์เป็นเอาเฉินทั้งไงเฉินชนะใหม่อาจังพายจีออมเมนเปิลออมเมนเวเล่ไปเถ่าตลับตัวเว้ยไงเคยไงเวียนอจวนเลยการนั่งไลซูไอ้มวยมันอจวนเลยให้เมนลันเมนเพลิงอ่ะกีพีไอ้ใช่หนึ่งคอมเมนลันตึกเมนปลีไอ้โจลมาซอนดาราเว้ยพีเว้ยเว้ยบัดไลซูเว้ยหมอเว้ยสมานาเกโจลมาจับไอ้เว้ยน่าสกปรังจังตาให้พายจีเว้ยดักเปียดักไอ้สมศิษย์จุกกรนั่งคือเมียนกะลาได้ไปออกกะลาเกียร์จื้อเว้ยเบ็ดดอลล่าทั้งไงถั่วตลอดตัววิ่งมาเป็นเจ็ดตะบอกเปียใครดอกปีไปตะวิ่งใครดอกปีไปตะวิ่งเว้ยไอตลอดตัววิ่งเมื่อกี้ดังไปเจนอยู่ไอ้ดังมวยเตี้ยซอนร่าไอ้ดังประพบมวยเตี้ยปันไอ้เว้ยมันเศร้าจื้อได้ปันกันไหนยังดูชุบักกาได้เมียนเนี่ยโนบรังนั่งคอลมอขยมถ้าซอนร่านี่อ่าไงซอมแรงซีอ่าไงมุนมุนแต่ซอมแรงซีมาอเมริกเนี่ยอะซอนราเวตุลุนตัวซอมแรงซีนั่งเอาไปจังมาอเมริกได้ไอซอมแรงซีอัดอ่างอัดเนี่ยอัดนอมเบียมาจังอะซอนราดูจังคังนะเคยแรงซีมาอเมริกบ้าซอนราเวตุเลงอยู่นานหรอเลงตุเลงอยู่นานในรบเวียตลนตูเรียงซีไปจองมออเมริกจ้ะมันเรียงซีอ้อยมอไอ้มอไม่จะเทือดำนาจมวยอันมอริงเกียร์มอหอสอนสปอตบานต้องใจไอ้ได้บ่ายขมิ้นมาเรียลพอน่ะถ้าสอนดาราเราอ้อน่ะเรียงซีมุนมออเมริกนี่เมียตัวเธอพิธีไอ้มวยโนปรังนั่งไอ้สอนดาราเมียตัวกัดจูบซอมเรียงซีนั่งไปจองมออเมริกได้ปันซอมเรียงซีอ้อยมออันดังปอนเมนดังเมาปีเนี่ยปรังเนาะแบบไอ้ปันไอ้แบบมันเศร้าไอ้มันเศร้าชื่อมาเนี่ยปู่ไอ้โดยมีอัดเมนปัสโปเมนไอ้เต่าเมาอเมริกันได้มาตามมือสกายเวจูนมกเฮย์บล็อกก็บล็อกบนนี้บ้าอัดบล็อกเนี่ยตกไอเวนเราปลุกมวยเมื่อไรมวยเนาะจูนเมาไล่ๆเนี่ยเต้าก็ขมิ้นเนี่ยดิ้งหมอกวิ่งก็ขมิ้นเนี่ยหาวบ้าก็มาสมรสเว็บบ๊อบอุ่นไอ้จองเต้าไอ้จองมอไอ้บ่อเปียสมใดไอ้ไอ้จองเต้าจองมอใส่ใหญ่ตัวอันนั้นเธอใหญ่ไอ้ขย่มมาตามกำหนดขย่มยมเปียงเนื้อรัฐบาลขมายแล้วหาวเว็บเต้าวิ่งตัวไอ้เต้าวิ่งอาทิตย์จูงจมูกรถทาบาร์ขมายมอตราซอนร่ายไอ้วัยเรียงซีเอาปากกันเมื่อไอ้ดังเอื้องเฉาดักคางเรียงซีขณีไอ้ดักตราซอนร่าขมายนาคิดักกุกไอ้เด้ไอ้นั่งแบบเมจไอ้เถ้าเกยยอดดักกุกไอ้ยัวซอนร่าดักกุกหันใบกุกไอ้บางปูนรถทาบาร์ขมายยมเปียวเงี้ยยังเอาไปเต้าดูยัวซอนร่าดักกุกหันใบกุกไอ้แบบเมจไอ้เถ้าเกยอติปุลไอ้ไอ้ขนาดไลโชว์ยูเฉยได้ด้วยไอ้ยอกเมียนบ้านไปยองยี่ต์มันนึ่งมาเรียมาเรียลด้วยไอ้ด้วยไอ้กรมสังคมแรงซีนังโยไอ้จะเธอไอ้เมียนเต้แรงซีสำลังเคิร์นแต่เนี่ยเมียนเต้อดลุยมาเรียลด้วยไอ้จังเนาะสำรามบาดเจียงด้วยซอนดาราเพ่ซอนดาราสกายสกูดบองกันยอลซอนดารามันตอนบานบับรนูบารังมันต่อติดติบ้าประหารเจียไปออสปุลเพียบไอ้ย่อยให้เถ้าให้นูบารังไอ้ออสปุลเพียบเถ้าเกี่ยไอ้เถ้าตลับตัววิ่งยังอะเจ้าบ้าไปบอกเปียเต้าปีซาใครดอกปีเป็นเต้าใครดอกปีเป็นเต้าประหารเจียไอ้เต้าเมียดังมาตามเออเวอเถ้าเกี่ยประเด็นเจนปีประเทศบารังนั่นเวอเต้าส่งไอ้เกี่ยส่งไอ้เกี่ยไปอันเมียไอ้สำอางท่าเวทเต้าสกขมายมันบ้านเวทอ่อนเมียนโตเมียนกับหม้อไอ้บอลรถทาบ้านขมายอัดตอบต่อไอ้หม้อสลดเวไอ้บอลจังไอ้ตะเถาตะลับเต้าสกขมายวิ่งไอ้บ่าวเวทบ่าวสั้นเวททาเวทดักเปียเต้าอ่ะคางอันเต้าสมบับสมสุดรวนเต้าสกปรังนั่งเวทดักเปียเต้าท่า
วียมันไอ้เต้าสกขมายบ้านเลยแต่เต้าสกขมายกี่หนึ่งจับเวียกี่หนึ่งสลับเวียเองจังไอ้จังไอ้สกขมายไอ้มันไอ้เต้าบ้านบ้านไอ้เต้าบ้านดอกไอ้นักดอกเปี๊ยดอกเปี๊ยได้ปรังดักเต้าปรังวิ่งบัวไอ้ไอ้ดักเปี๊ยเต้าถ่ายนั่นมันไอ้เต้าสกขมายบ้านไอ้เต้าสกเซียมเซียมบ้านไอ้บ้านจะไอ้เต้าสกขมายแค่ดอกปีแมนไอ้เจ้าไงหอบรังไงไอ้ดักเปียโตถ่ายโตเหมือนบานเพราะไอ้ใครดอกปีไอ้โตไปบ้านอะไรนั่งไอ้ก็หอบไงบ้านนะไอ้เจ้าไปเจียบ่ายโตบ้านไอ้ออสปอลเพียบเกตโตได้ไงเจ้าไงที่สองเกย์ก็โลสราสราดักกุ้งนอมบังคันบ่ายว่าซอนดาราดิโอเมียนใจเว้ยดอกมันยังนะนิ้วก็แต่ไลโซนั่งมายูไลเงาเมียนบานเอานั่งงูเมียนอันเนี้ยคอมตัวตัวมือเวทังอ่อนนะยอมโจลตัวมือเมียนดังยอมเมียนไอ้ใจโจลตัวมือเวเป็นยัยไอ้ได้นะเราเวเมียนไอ้เตี้ยดูไลไลโซเวเราเวกัดทอยสัตไอ้นักกีสมเป็นตัวเรียนกีไลโซตาสาวตึ๊ดไอ้ยังกีตัวเรียนไอ้แบบคอมเมนต์ตัวเรียนไอ้ยานาเต้ไอ้เมื่อตัวอานาเกอไอ้เฮียนบ่ายอัดฉบับอัดตลอดเพราะอาจจะส่งเกย์เธอก้าวเกมเอาเธอกาเด้เราไปรักตั้งกันนะไอ้บ่ายตัวเธอกานั่งไอ้ตัวพเนจรกิจังกอไอ้อันเนี่ยเอาเธอกาคอหดิดไอ้จังมันบองโอเจปราซอนร่าไม่บ่ายมันตัวเธอกาเกมเมนลุยมอดอลสโลเกนี่กิจตัวเธอกาบานลุยบานกะไอ้ครบคือเนี่ยลองไว้ตัวเธอกาบานลุยบานกะอาซอนดารานี่ก็ปิโอ้ลอยสีบายจองบานเจ้าเผาเวียเธอกาน่าเห็นตัวตัวเมื่อวันเมื่อบ่ายเมื่อตลอดบ่อันเนี่ยตัวเธอกาอันเนี่ยตัวเอาเวียเธอกาเขาเรื่องนั่งสกปรังมาสกขมายมกสกขมายก็ปิบาโรได้ปลุกดำสเปย์มันบานสีพองอาซอนราต้องเกี่ยวไอ้ดัมสปีสกขมายเว้ยปันบ่ายบ่ายเจ้าแต่ไหลโซฮอนแซนจอบไอ้โดไอ้ดัมสปีบานเด้ดังเต่าหัวซีไอ้ได้ไอ้เวียเมียนไอ้เวียเวียกระดังยีมาสกนี่เวียอันเมียนหมอเรียนเมียนบอดพิซซ์ไอ้เนี่ยโดยอันยาวอันจะชุบไปชุบบ้างโดนต์ไอ้ไอ้เพื่อครูบ้านข้างโดนต์โอนให้ไอ้มามอดอกรังนั่งไอ้เจ้มาไปนู้ออดไอ้เคยไอ้เจ้ชิบะฮุนซันจอบไปโปรให้ไอ้โตซีไอ้เกี้ยเรานั่งไอ้โตโตดามาโตดามาจอบให้โปรนั่งบานพอไรเราบ่ายโตสกขมายไว้ไอ้ยัวไอ้จอบให้โปรจอบให้โปรอย่าตัดดามบานซีเลยเพ ปรังหมอดอปเตเกอดเมเรียนบอดพิซซ์ไอ้มวยเรียนปัจจัยกับเตไอ้มวยดับใบตลอดสกขมายไว้ตนจำชีวิตบ้านไอ้ไอ้เวคเมนกลาเนี่ยจบไปบ่าไอ้มันดังคลุนเตอตอนยืดเปรย์แล้วปู่ไอ้ตลอดบาลไว้เนี่ยเรียงสีเกมันโยไอ้จะเธอไอ้เตเรียงสีสำลังเคยจะเนี่ยเมนเตสูบเบาดอกอดลอยโดยไอ้จังเผอไอ้โดยสกายโดยชมาจังหลายโซ่ต้องคอนโทรลไอ้ต้องไอ้โน่นดังจังต้องโอเคบังโอนปนังบ้านนะบังโอนสอกอเนี่ยลองจงกร้อยตอบลองดิ